ފަނޑިޔާރުންނާ އުއްތަމަ ފަނޑިޔާރުން. ދިވެހިރާއްޖޭގެ ގަދީމީ ތާރީހަށް ބަލާއިރުވެސް، ފަނޑިޔާރުންނަކީ ވަރަށްވެސް މަތިވެރި އިއްޒަތަކާ ގަދަރެއް ދެވިފަވާ ބައެއް. ރައްޔިތުންގެ އިޙްތިރާމް ލިބިފަވާ އަބުރުވެރި ބައެއް. 1834 ވަނަ އަހަރު ރާއްޖޭގެ ކަނޑުތައް މިނުމަށް އިނގިރޭސި ސަރުކާރުން ފޮނުވީމާ އާ ލެފްޓިނެންޓް ޑަބްލިއު ކްރިސްޓަފާވެސް ލިޔުއްވާފަވަނީ ރަދުން ފިޔަވާ އެންމެ ގަދަރުހުރި އިއްޒަތްތެރިޔަކީ ފަނޑިޔާރު ކަމުގަ. 20 ވަނަ ގަރުނުގެ ތެރެއަށް ބަލާއިރު، އިހުގާ ކިޔަމުން އައި ފަނޑިޔާރުގެ އިތުރުން އުއްތަމަ ފަނޑިޔާރުގެ ނަން ކިޔަން ފެށި. އަދި އެއީ އިސްލާމީ ޝަރީއަތާ، އަދުލު އިންސާފާ، ދީނުގެ ޝިޢާރުތައް ފާޅުކުރާ އެންމެ އިސް ފަރާތް ކަމުގާވެސް ވި. ގަރުނު ފެށިގެން އާއިރު ފަނޑިޔާރެއްގެ މަގާމުގާ ހުންނަވާ ބޭފުޅަކު މުހިއްމު ތިން ކަމެއް ކުރައްވަމުން ގެންދެވި. އެއީ އަދުލު އިންސާފް ގާއިމް ކުރެއްވުމާ، ނިޔާ ކަނޑައެޅުއްވުމާ، އިސްލާމް ދީނުގެ އެންމެހާ ޝިޢާރުތައް ފާޅުކުރެއްވުމާ، ދިވެހިރާއްޖޭގެ ތާރީޚު ލިޔެއްވުން. މިހާ ހިސާބުން 20 ވަނަ ގަރުނުގެ ތެރޭގާ ފަނޑިޔާރުކަން ކުރެއްވި ބައެއް ބޭފުޅުންގެ އިތުރު ތަފްސީލަށް ބަލާލާނަން. އަލް ގާޒީ ޝައިޚް އަލި ދީދީ. 20 ވަނަ ގަރުނު ފެށިގެން އައިސް، 11 މާޗް 1903ގަ މުޙައްމަދު ޝަމްސުއްދީން ތިނެއްގެ ރަސްކަން ފެށުނުއިރު، ފަނޑިޔާރަކަށް ހުންނެވީ މި ޝައިޚް އަލި ދީދީ. މުޙައްމަދު ޝަމްސުއްދީން ރަދުންނަށް ރަސްކަން ބަދަލުވެގެން ދިޔަތާ މާ ގިނަ ދުވަސްތަކެއް ނުވެ، ގަދަ ހުންފުޅެއް އައިސްފާ މި ޝައިޚް އަލި ދީދީ އަވަހާރަވީ 18 ޞަފަރު 1321ގަ. ވެލިދޫގޭ ޙުސައިން ދީދީ. އަލްގާޒީ ވެލިދޫގޭ ޙުސައިން ދީދީ ނުވަތަ ވެލިދޫގޭ ތުއްތު ދީދީ ތިން ފަހަރެއްގެ މަތިން ފަނޑިޔާރުކަމުގެ މަގާމު ފުރުއްވި. އެގޮތުން 20 ވަނަ ގަރުނުގެ ކުރީކޮޅު އައްސުލްޠާން މުޙައްމަދު ޝަމްސުއްދީން ތިނަކަށް 4 އޮގަސްޓް 1904ގަ ރަސްކަމަށް ކޮލި ލެއްވިއިރު، އެ ރަސްމިއްޔާތުގަ ދިވެހިރާއްޖޭގެ ފަނޑިޔާރެއްގެ މަތިވެރި މަގާމު ފުރުއްވީވެސް މި މަނިކުފާނު. ފަޟީލަތުއް ޝައިޚް ޙުސެން ޞަލާޙުއްދީން. ފަޟީލަތުއް ޝައިޚް ޙުސެން ޞަލާޙުއްދީން ދުނިޔޭގެ އަލިކަން ދެކިވަޑައިގަތީ 11 މޭ 1881ގަ. ރާއްޖޭގެ ފަނޑިޔާރުކަމުގެ ގޮނޑިއާ އުއްތަމަ ފަނޑިޔާރުކަމުގެ ގޮނޑި ދިގު މުއްދަތެއްގަ އެމަނިކުފާނު ފުރުއްވި. ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ވެރިކަމެއް ގާއިމްކުރެވި، 22 ޑިސެމްބަރު 1932ގަ ފުރަތަމަ ގާނޫނު އަސާސީ އިއުލާން ކުރެއްވުމާ ގުޅިގެން އުފެދުނު ވުޒާރާގެ ވަޒީރުލް ހަންގާނިއްޔާގެ މަގާމު ފުރުއްވީވެސް އުއްތަމަ ފަނޑިޔާރު ޙުސެން ޞަލާޙުއްދީން. އަދި އައްސުލްޠާން ޙަސަން ނޫރައްދީންގެ ރަސްކަމުގަ 11 އޭޕްރީލް 1936ގަ އުއްތަމަ ފަނޑިޔާރުކަމުގެ މަގާމާ ހަވާލުވެވަޑައިގަތީއްސުރެ، 20 ސެޕްޓެމްބަރު 1948ގަ އަވަހާރަވަންދެންވެސް ހުންނެވީ އެ މަގާމުގަ. ފަޟީލަތުއް ޝައިޚް މުޙައްމަދު ސަޢީދު ދީދީ. ފަޟީލަތުއް ޝައިޚް މުޙައްމަދު ސަޢީދު ދީދީ ތަޢުލީމް ޙާޞިލުކުރެއްވީ މައްކާއިންނާ، އިރާގުގެ ބަޣްދާދުންނާ، މިޞްރުގެ ޖާމިޢުލް އަޒްހަރުން. ރާއްޖޭގަ ފުރަތަމަ ދުސްތޫރީ ވެރިކަން ގާއިމްކުރެވި، އުއްތަމަ ފަނޑިޔާރުކަމުގެ މަގާމަށް އައްޝައިޚް މުޙައްމަދު ސަޢީދު ދީދީ އިސްކުރެވުނު. މި މަގާމް އޭނާ ފުރުއްވީ ގާތްގަނޑަކަށް އަށެއްކަ މަސް ދުވަހު. ތަޤްދީރު ނިޔާކުރެއްވި ގޮތުން ވަރަށް ޅަ އުމުރުފުޅެއްގަ އޭނާ އަވަހާރަވީ. އެމަނިކުފާނު އަވަހާރަވީ 20 އޭޕްރީލް 1939ގަ. އޭރު އުމުރުފުޅަކީ 39 އަހަރު. އަލް ގާޒީ ޙުސައިން ޢަފީފުއްދީން. އަލް ގާޒީ ޙުސައިން ޢަފީފުއްދީން ނުވަތަ އަޅުގަނޑުމެންގެ ތެރޭގަ މަޝްހޫރު ބޮޑުފެންވަޅުގޭ ސީދީއަކީ އައްސައްޔިދު އިބްރާހީމް މަޖްދުއްދީންގެ ޙައްވާ މަނިކުގެ ބޭފުޅެއް. ދުނިޔޭގެ އަލިކަން ދެކިވަޑައިގަތީ 19 މޭ 1888ގަ. ތަޢުލީމް ޙާޞިލްކުރެއްވީ މާލެއިންނާ އައްޑުއަތޮޅުން. އަލް ގާޒީ ޙުސައިން ޢަފީފުއްދީނަށް އުއްތަމަ ފަނޑިޔާރުކަމަށް ކޮލިލެއްވީ 2 އޮގަސްޓް 1933ގަ. މި މަގާމުގަ 30 ޖެނުއަރީ 1937އާ ހަމަޔަށް ހުންނެވި. ފަޟީލަތުއް ޝައިޚް އަލްއުސްތާޛް މުޙައްމަދު ޖަމީލް ދީދީ. ފަޟީލަތުއް ޝައިޚް އަލްއުސްތާޛް މުޙައްމަދު ޖަމީލް ދީދީއަށް އުއްތަމަ ފަނޑިޔާރުކަން ލިބިވަޑައިގަތީ 3 ޖެނުއަރީ 1958ގަ. 9 އަހަރު ދުވަސްވަންދެން މި މަގާމުގަ ހުންނެވުމަށްފަހު، އިސްތިއުފާ ދެއްވީ 13 ޖޫން 1967ގަ. އެމަނިކުފާނު ކިޔަވާ ވިދާޅުވީ ރާއްޖެއިންނާ މިޞްރުން. ފަޟީލަތުއް ޝައިޚް އަލްއުސްތާޛް މުޙައްމަދު ޖަމީލް ދީދީއަކީ ލިޔުންތެރިކަމާ ޅެންވެރިކަމަށް އަރާ ހުންނެވި ބޭފުޅެއް. ދީނީ ފޮތް ގިނަ އަދަދަކަށް ލިޔުއްވި މުޞައްނިފެއްވެސްމެ. އެމަނިކުފާނު އަވަހާރަވީ 15 މާޗް 1989 ވަނަ އަހަރު. ފަޟީލަތުއް ޝައިޚް އަލްއުސްތާޛް މޫސާ ފަތުޙީ. ފަޟީލަތުއް ޝައިޚް އުސްތާޒް މޫސާ ފަތުޙީއަކީ މިޞްރުގެ ޖާމިޢުލް އަޒްހަރުގެ އިސްލާމީ ޝަރީޢަތާ ގާނޫނާ ބެހޭ ފެކަލްޓީން ބީއޭ ފާސްޓް ނަންގަވާފަވާ ބޭފުޅެއް. މަތީ ތައުލީމް ހާސިލް ކުރެއްވީ މިޞްރުގެ ޖާމިޢުލް އަޒްހަރުން. އަލްފާޟިލް ވެލާނާގޭ އިބްރާހިމް ނާޞިރުގެ ވެރިކަމުގަ އަލްއުސްތާޒް މޫސާ ފަތުޙީއަށް މިނިސްޓްރީ އޮފް ޖަސްޓިސްގެ މަގާމު ދެއްވާ ޢަދުލު އިންސާފްގެ އެންމެހާ ކަންތައްތައް އެ މިނިސްޓްރީން ކުރައްވަމުން ގެންދަވާ ގޮތަށް ހަމަޖެއްސެވި. އަލްއުސްތާޒް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ރައީސްކަމާ ހަވާލުވެވަޑައިގަތުމަށްފަހު، ޝަރުޢީ ދާއިރާއަށް ގެންނެވި ވަރަށް ބޮޑު އިޞްލާޙުތަކެއްގެ ތެރޭގަ ރާއްޖޭގަ ފުރަތަމަ ފަހަރަށް ހައިކޯޓް އުފައްދަވާ އުއްތަމަ ފަނޑިޔާރުކަން ފަޟީލަތުއް ޝައިޚް އަލްއުސްތާޒް މޫސާ ފަތުޙީއަށް ދެއްވި. ހައިކޯޓުގެ އުއްތަމަ ފަނޑިޔާރުކަން ލިބިވަޑައިގަތީ 6 އޮކްޓޫބަރު 1980ގަ. އެ މަގާމުން ވަކިވެވަޑައިގަތީ 6 ނޮވެމްބަރު 1996ގަ އިސްލާމީ ކަންތައްތަކާ ބެހޭ އެންމެ މަތީ މަޖިލީހުގެ މުސްތަޝާރުގެ މަގާމަށް ބަދަލުވެ ވަޑައިގަތުމާ ގުޅިގެން. ފަޟީލަތުއް ޝައިޚް އަލްއުސްތާޒް މުޙައްމަދު ރަޝީދު އިބްރާހިމް. ފަޟީލަތުއް ޝައިޚް އަލްއުސްތާޒް މުޙައްމަދު ރަޝީދު އިބްރާހިމަކީ މިޞްރުގެ ޖާމިޢުލް އަޒްހަރުގެ ޔުނިވާސިޓީގެ ދަރިވަރެއް. އެ ޔުނިވާސިޓީއިން ބީއޭއާ އެމްއޭ ޑިގްރީ ހާސިލް ކުރައްވައިގެން ހުންނެވި ޢިލްމުވެރިއެއް. އަދި ކީރިތި ޤުރުއާން ހިތުދަސް ބޭފުޅެއްވެސްމެ. ރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރުކަމުގެ މަގާމަށް އެމަނިކުފާނު އިސްކުރެއްވީ 6 ނޮވެމްބަރު 1996ގަ. އަލްއުސްތާޒް މުޙައްމަދު ރަޝީދު އިބްރާހިމަކީ އިސްލާމީ ކަންތައްތަކާ ބެހޭ އެންމެ މަތީ މަޖިލީހުގެ ރައީސްވެސްމެ. 20 ވަނަ ގަރުނު ނިމުނުއިރު، ރާއްޖޭގެ އުއްތަމަ ފަނޑިޔާރުކަމުގެ މަގާމުގަ ހުންނެވީ ފަޟީލަތުއް ޝައިޚް އަލްއުސްތާޒް މުޙައްމަދު ރަޝީދު އިބްރާހިމް.